ఈ మధ్య మన చిన్నోడికి దగ్గు తగ్గట్లేదు. రాత్రి వేళ దగ్గు ఆగక నిద్ర పట్టడం లేదు. ఎన్ని మందులు వేసినా తగ్గట్లేదు. నాకు టెన్షన్ గా ఉంది. ఇంకేమైనా పెద్ద సమస్య అవుతుందేమో అని అనిపిస్తోంది. నిన్న బాగానే ఉన్నాడు, ఇవాళ మళ్ళీ ముక్కు కారుతోంది. వాతావరణం మారగానే ఎలా అవుతోంది? అయ్యో, మీ పిల్లలకు ఇలానే దగ్గు జలుబు వస్తుందా? ఈ మధ్య చాలా మంది తల్లిదండ్రులు ఇలాగే చెబుతున్నారు. భయపడకండి, ఇది పెద్ద సమస్య కాదు. ఇలాంటి దగ్గు, ముక్కు గారడం ఈ చల్లని కాలంలో చాలా సాధారణం. వాతావరణం మారడం వల్ల పిల్లల ఇమ్యూనిటీ కొంచెం బలహీనం అవుతుంది అంతే. వేడి నీళ్ళు తాగించండి, ఆవిరి రోజు పట్టించండి. గది చల్లగా ఉండకుండా జాగ్రత్త పడండి. ఇలా చేస్తే పిల్లలు త్వరగా కోలుకుంటారు. మరిన్ని నిపుణుల సలహా కోసం క్వీన్స్ NRI హాస్పిటల్ ను సంప్రదించండి. మీ ఆరోగ్యం మీ చేతుల్లోనే ఉంది.